รู้สึกที่ว่าเฉย เฉยกับทุกอย่างที่ตาเห็น หูได้ยิน ที่จมูกได้กลิ่น เฮามีความรู้สึกตอนนี้ เฉยแบบใด กลางแบบใด ก็แบบนั้นแหละ ตอนนี้มันก็เข้าสู่ความดับนั่นแหละ ดับหยัง ดับความคิด หยุดความคิดในการปรุงแต่ง เท่านี้หนึ่งเด้ พวกเฮาจะไปคิดว่าลึกกว่านั้น บ่แม่นเลยกว่านั้นเด้ ตอนใดที่มีความรู้สึกที่บอกว่าเป็นความรู้สึกเฉยๆ ก็ยังบ่ถืก อันความรู้สึกเฉยๆ มันยังมีโตอยู่ว่าเป็นความรู้สึกแบบกลางๆ เด้ แต่ว่ามันต้องเปรียบเทียบเอาจั่งซี้ซื่อๆ เด้ ว่านี่ ตอนนี้เฮาเห็นแต่ละคนนี่ เฮาเห็นว่างๆ ไปเบิดนี่ บ่แม่นว่างแบบบ่มีคนเด้ มีอยู่ แต่ว่าปราศจากความคิดนึกและความรู้สึก สิ่งใดสิ่งหนึ่งที่พอใจก็บ่มี บ่พอใจก็บ่มี ความรู้สึกที่เป็นอุเบกขาก็บ่มี แต่ว่าเป็นอิหยังสิกลางกว่านั้นอีก คือเฮาเห็นกันอยู่ตอนนี้แหละ เท่านี้หนึ่งเด้ มันบ่ได้ไปยากอิหยัง จั่งว่าเพิ่นจึงมีการฝึกเพื่อให้เข้ามาถึงจุดนี้ จุดธรรมดา จุดปกติ แต่กี้เฮามันบ่ธรรมดา มันบ่ปกติ เฮาจึงมีการคิดนึกว่า พระอรหันต์เป็นแบบนั้น เป็นแบบนี้ ฌานนั่นฌานนี่ หรือว่าญาณหยั่งรู้นั่นนี่ต่างๆ สารพัด ที่เฮาไปดิ้นรนแสวงหามา แล้วก็ความรู้จำจึงเป็นสิ่งที่บังความจริง โลกจึงเป็นเรื่องที่บังธรรม ที่เป็นความจริงของปกติ ปกติที่บ่มีความเข้าไปคิดนึก ถ้าบ่มีความเข้าไปคิดนึก ความรู้สึกพอใจและบ่พอใจเกิดบ่ได้เด้ นี่คือปกติตอนนี้นะ นี่ถ่ายทอดความรู้สึกโดยบ่เอาความรู้สึกที่มันคนละอย่างกันนะ แล้วเบิ่งผู้ใดก็จั่งซั้นแหละนะ มันแค่นี้ มันบ่ได้ไป ต้องไปค้นหาหยังอีกเด้ ปกติ เพิ่นใช้ศัพท์บางทีก็ว่า ผู้ใดวางจิตให้เป็นกลางมั่ง ผู้ใดวาง ทำจิตให้เป็นปกตินะ ปกติของคำว่าศีลก็คือ บ่มีความคิดนึกในความอยากฆ่า อยากลัก อยากปล้น อยากจี้ อยากข่มเหง อยากตั๋ว หรือมีความอยากเมา มีความอยากให้ผู้อื่นเมา มันบ่มีแหม ที่เว้าซ้ำๆ ย้ำๆ อยู่ตลอดว่า การที่เฮาบ่ไปคิดในการทำลายเบียดเบียน ให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินนะ ทั้งมนุษย์และอมนุษย์นะ นี่คือปกติ ปกติศีล ปกติจิต ปกติใจ เป็นปกติ คนที่มีจิตโลภ หรือยังมีความอยากอันใดอันหนึ่ง บ่ว่าถ้าอยากทางโลก เรียกว่าโลภไปเลย แต่ว่าโดยทางธรรมก็คือ มันยังเป็นหยังล่ะ สัมมาสังกัปปะ เป็นจิตที่ตั้งอยู่ในสิ่งที่มันเป็นกุศลอย่างเดียว ก็เพื่อสิคืบคลานเข้าไปสู่ความปกติ ไม่มีอะไรเลยนี่ คำว่าบ่มี โดยธรรมคือมีอยู่ โดยธรรมชาติที่มันเป็นของมันแบบนั้น เป็นแบบคนเกิดมาตาย เป็นแบบบ่มีหยังจีรังยั่งยืน เป็นแบบโลกนี้เกิดดับ เป็นแบบคนนั้นเกิดดับ เป็นแบบอากาศกะเปลี่ยนแปลงเรื่อยเกิดดับ ร้อนเกิดดับ หนาวเกิดดับ ฤดูกาลเปลี่ยนแปลงเกิดดับ เป็นแบบปกติ อันนี้เป็นแค่แนวทางหรือคำอธิบาย เพื่อให้เกิดความเข้าใจถึงคำว่าปกติจิต หรือปกติของคำว่าผู้ใดวางจิตให้เป็นกลาง ผู้นั้นจะพ้นจากทุกข์ทั้งปวงเนี่ย บ่มีสูง บ่มีต่ำ บ่มีดำ บ่มีขาว บ่มีผิด บ่มีถูก คือบ่เข้าไปตัดสินหยังจักอย่างแหม ตอนนี้แหม คือตอนนี้แหละ เอา นั่นนี่เว้าตอนนี้แหละ ผู้หญิงก็สมมุติ ผู้ชายก็สมมุติ แต่ถ้าเฮาบ่เข้าไปคิด หรือบ่นำสมมุติออกมาเว้า ก็บ่มีหยังเลยเด้ บ่มีหญิง บ่มีชาย บ่มีสัตว์บุคคล เป็นปกติ หมู่ภิกษุสงฆ์เฮาก็ให้สังเกตปกติของเจ้าของนั่นแหละ ถ้าเฮาคิดปึ๊บแล้วมีอารมณ์แยบเข้ามานี่ อใจนิดๆ หรือบ่พอใจนิดๆ นั่นคือบ่ปกติ แล้วจึงบอกว่าเพิ่นแฮ่งสำบายคัก เพิ่นแฮ่งปกติ สามัญยิ่งกว่าสามัญอีก นั่นแหละคำว่าวางจิตเป็นกลาง มันเป็นชื่อมันซื่อเด้ คำว่าจิต แต่บ่มีจิต ว่า นั่นแหละ เป็นธรรมดา เป็นคือบ่มีหยังเลย ถ้าพวกเฮาก็ให้ถึงจุดนี้ได้ มันก็บ่เกิดเท่านั้นแหละ ที่มันเกิดเพราะว่ามันผิดปกติ ยังค้นหา ยังแสวงหา ยังอยากได้ อยากเป็น นั่นคือบ่ปกติ ยังไปหาจุดหมายอยู่ คำว่าจุดหมาย สูงสุดคือบ่มีจุดหมาย บ่หยัง บ่มีจุด บ่มีความอยากได้หยัง บ่มีความอยากเป็นหยัง มีชีวิตเพียงแต่ว่า เป็นแค่ขันธ์คือร่างกายนี่ มันก็หนักอยู่ หังบ่ได้เป็นหนักใจนำมัน มันเป็นการยอมรับ มันเป็นการที่บ่ได้คิดอิหยังกับมันอีกแล้ว เจ็บปวดรู้อยู่ หายาให้กิน ร้อนหนาวรู้อยู่ หาผ้าห่ม พัดลม ปวดท้องปวดถ่าย ป่วยรู้อยู่ ก็รู้ก็รับเอาแต่กาย แต่ว่าใจนี่บ่มีแนวรับ คือมันปกติ นั่นแหละมันจั่งว่า ให้พวกเฮานั่น ถ้าจะถึงจุดนี้ได้ก็ เรียกว่าวางจิตอยู่กับลมโลด ลมแน่ อุณาโลมแน่ ความรู้สึกปีติปราโมทย์เกิดอิ่มเอมทางกายก็ช่างมัน เดี๋ยวมันดื่มด่ำ มันอิ่มเต็มที่ของมันแล้ว มันว่างเอง เฮาบ่ได้ว่าง มันว่างเอง มันสิเป็นของมันเองดอก เฮาบ่ได้ไปบังคับให้เป็น แต่ส่วนมากเฮาบังคับให้เป็น นี่พูดถึงระดับของคนที่ภาวนามาถึงจุดที่ว่างนะ ส่วนที่บ่ทันได้เข้าใจหยังก็พยายามอยู่กับเพียงแค่ปฐมฌาน หรือเบื้องต้น เป็นผู้มีสติ ระลึกรู้อยู่กับความรู้สึกตัวที่ลมหายใจเข้าออก ตลอดทั้งมีอาการปีติเกิดขึ้น คนมีความเข้าใจโดยธรรมชาติ มันก็เห็นได้แล้วความเกิดความดับ บ่หาแต่ลึกล้ำเข้าไป สอง สาม สี่ ห้า หก เจ็ด แปด องค์ฌานทั้งเบิดในแปดอย่างนี่ก็เพียงแค่ว่าเป็นเครื่องสังเกตความคิดเจ้าของ บ่ให้ออกจากสิ่งที่เพ่งอยู่ จับอยู่ ยึดอยู่ ให้มันอารมณ์เป็นหนึ่งแค่นั้นหนึ่ง เป็นหนึ่ง อารมณ์หนึ่งนี่ต้องเป็นอุเบกขาเท่านั้นจึงหนึ่งได้ ถ้าพอใจหนึ่งบ่ได้ เพราะว่าความพอใจก็ติดกันอยู่แล้ว ถ้าบ่พอใจกับ ความพอใจก็สิมี ก็เพราะว่าตามหาความพอใจนั่นแหละ ความบ่พอใจจึงมี และสังเกตความปกติของเจ้าของนั่นแหละ คำว่าสังเกตก็แค่คำเว้าเด้ คำว่าสังเกตคือยังคิดอยู่เด้ อันนี้บ่คิดหยังซะเลยแหม แต่ว่าเวลาคุยกันเว้ากันก็คิดอยู่ดอก แต่ว่าในความคิดนั้นบ่มีอารมณ์ ถ้าอยู่ซื่อๆ นี่บ่เว้ากับไผเลยนี่ บ่มีเด้ บ่มีความคิดเด้ หังบ่แม่นลืมหยัง แต่เวลาเว้ามันก็เอาสัญญามาเว้าคือเก่า แต่ว่าบ่ได้ปรุงแต่งในสัญญา มันเอิ้นว่าสัญญาเวทยิตนิโรธ เหมือนกับคนเข้าสมาบัติ ถ้าเข้าสมาบัติแบบโล่งว่างไปเบิดเลย อันนี้คือดับสัญญา รับความรู้สึก หยุดความรู้สึกในทางกาย ถ้าเฮาเอาความรู้สึกตอนมันเข้าฌานสี่ได้ มาอยู่ตอนนี้ มาอยู่ตอนที่เฮาธรรมดา นี่มาอยู่ตอนเฮาที่มีลม ที่เฮาฮู้เบิดทุกอย่างอยู่เดี๋ยวนี้ รับรู้สึกทางกายได้ เป็นอันเดียวกันได้ นั่นแหละปกติ ปกติ บ่มีอันใดสิมาเปรียบเทียบคำว่ามัชฌิมา หรือว่าปกติ เฮาเปรียบสื่อสารให้เข้าใจดังนี้ ว่าปกติ ศีลกับปกติ ศีลคือบ่มีศีล เพราะเฮาบ่ได้ไปคิดจดจ่อว่ากูจะไม่ฆ่าสัตว์ กูจะไม่ลักทรัพย์ กูจะไม่ประพฤติผิด บ่ได้จ่อเด้ บ่มีความคิดเลยว่าจะในการทำลายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งมนุษย์และอมนุษย์ แล้วเอิ้นว่าปกติ เอิ้นว่ามัชฌิมา นี่เพิ่นใช้ศัพท์แบบนี้ ตาเห็นอยู่เดี๋ยวนี้ก็ปกติ บ่คิดหยังเลยกับแต่ละคน หูก็ได้ยิน เสียงหายใจก็หูยินหมดเด้ แต่ว่ามันก็บ่คิดปรุงแต่ง มันปกติ ปกติคือบ่คิดนึกปรุงแต่งเด้พวกเจ้า มีลมหรือบ่มีลมก็บ่ได้สนใจตรงนั้น ว่างไปเบิด บ่นำสิ่งใดสิ่งหนึ่ง มันจึงเรียกว่าว่างก็ได้ ว่างไปเบิด แล้วก็บ่นำอะไรหนึ่งมาคิด ก็เอิ้นว่าว่างก็ได้ นั่นแหละ มันมีอยู่แค่นี้แหละ คำว่านิพพาน นิพพาน คำว่าดับเย็น คำว่าธรรมธาตุย่อมเป็นเช่นนั้น คำว่าตถตา มันเป็นของจั่งซั้นของมันโดยโลก แต่ว่าเฮาบ่เป็นไปตามโลก เลยเอิ้นตถตา โลกย่อมเป็นเช่นนั้น สัตว์เกิดมาแล้วต้องตายนี่เป็นเช่นนั้น ต้นไม้เกิดแล้วต้องตายเป็นเช่นนั้น อากาศร้อนหรือหนาวก็เป็นเช่นนั้น บ่มีความเข้าไปถือเอาว่าอยากให้เป็นเช่นนี้ บ่มีนะ ปกติ จั่งว่าให้แต่ละคนน่ะก็สิเดินทาง การฝึกหัดทั้งเบิดก็เพื่อสิเข้าสู่คำว่าปกติ หรือมัชฌิมาก็ว่า กลางเบิดแหม บ่เข้าไปถือเอาในผิดในถูก ในบุญในบาป ในสุขในทุกข์ บ่มี แม้แต่อุเบกขายังบ่มี มีแต่เห็นสิ่งทั้งหลายทั้งปวง มีความเกิดเป็นธรรมดา ดับเป็นธรรมดา แต่อันนี้ก็เป็นแค่คำเว้า มันผ่านตรงนั้นมาแล้วซื่อๆเด้ เป็นแค่คำบอกคำสอน เป็นแค่คำแนะให้ซื่อๆเด้ คือทุกอย่างมันผ่านจุดนั้นมาแล้ว มันเลย สัพเพธัมมานารังอภินิเวสายะเลย สิ่งทั้งหลายทั้งปวง มีความเกิดขึ้นและดับ ก็เพียงแค่นี้นี่เอง เฮาบ่ได้เข้าไปอยู่ในความเกิดและความดับของมันดอก นั่นแหละ บ่ควรเข้าไปยึดมั่นถือมั่น นี่ก็เป็นแค่แนวทางที่เพิ่นบอกซื่อๆเด้ จริงๆบ่มีอีหยังเลย จั่งว่าเฮาก็เดินทางจุดนี้ งั้นผู้ปฏิบัติหมู่ภิกษุสงฆ์เฮาก็ดี ถ้าตอนแรกเฮายังเพ่งอยู่ หมายถึงเพ่งจุดอุณาโลมมั่ง เรียกว่าทรงฌานนั่นแหละ ทรงฌานเจริญฌาน หนึ่ง สอง สาม ก็แล้วแต่ สี่ ก็แล้วแต่ มันยังมีอัปปนาฌาน อัปปนาสมาธิ มันยังมี แต่ว่าที่เพิ่นถึงตรงนั้นแล้ว เพิ่นบ่มีเด้ ว่างเบิดเลย เพิ่นให้มันมีก็ได้ นั่นแหละ บ่ให้มีก็ได้ ขึ้นอยู่กับโตเพิ่นสิกำหนดอันพวกนั้น ก็แล้วแต่อันนั้น คือมันผ่านจุดนั้นมาเบิดแล้ว มันสิถิ่มเบิดเลย เหมือนคนโลกๆธรรมดาเนี่ย โวกเวกโวกเวก แต่ว่าอารมณ์เพิ่นบ่มี บ่มีอีหยังเข้าไปอีกนะ บ่ถือเอาใดๆทั้งสิ้น เนี่ยแหละจั่งว่ายอดทั้งเบิดน่ะ อยู่ในว่าบ่ควรเข้าไปยึดมั่นถือมั่น บ่ยึดก็คือบ่คิด แต่ว่าถึงสิเป็นเรื่องการคิดนี่ คิดเวลาคุยกับหมู่กับพวกซื่อๆ คุยเพื่อบอกแนวทาง เพื่อสั่งสอนซื่อๆเด้ แต่อยู่ผู้เดียวบ่ได้คิดหยังเด้ พวกเจ้าแปลกประหลาดอยู่เด้ พวกเฮาบ่เคยเห็น ก็เลยบ่ได้เข้าใจว่าแปลกประหลาดหรือบ่แปลกประหลาด แต่พวกเฮาเข้าถึงจุดนั้นเข้าไปแล้ว เฮาสิว่า กูสิบ่หลง กูสิจำไผบ่ได้เด้ บ่แม่น จำได้คือเก่า เพียงแต่ว่ามันบ่นำมาพูดมาเว้าให้ต่อ ให้เกิดอันอารมณ์ต่อแก่กันซื่อๆ เพิ่นเว้าบ่มีอารมณ์แล้ว บ่มีจุดหมายแล้ว บ่เจตนา เจตนาแปลว่าคิดให้มันเป็นแบบนั้นแบบนี้ หรือเจาะจง บ่มีเจาะจง เจตนาเจาะจงบ่มี อันนั้นบ่มี ธรรมดา ธรรมดา ลมหายใจเพิ่นก็บ่จับดอก แต่ว่าเพิ่นรู้อยู่เวลามันเป็นซื่อๆ เพิ่นรู้ว่าลมหายใจ ย่างเพิ่นก็รู้ นอนเพิ่นก็รู้เด้ แต่ว่าเฮาวางไว้ซะก่อนตอนนั้น เฮาเอาตอนนี้ก่อน บัดมันว่าง มันว่างเอาเองโดยบ่รู้ เข้าใจบ่นี่ บัดมันว่าง มันสิว่างเอาเองโดยไม่รู้เด้ นั่นแหละ ตอนนี้เฮาก็จับไว้ก่อน ยึดไว้ก่อน เพ่งไว้ก่อน ทรงไว้ก่อน ในหนึ่ง สอง สาม สี่ ฌาน แต่เฮาบ่ต้องไปหวังถึงสี่ก็ได้ดอก เฮาแค่รู้สึกตัวอยู่กับลมหายใจเข้าออก อยู่กับอุณาโลม บางทีบ่มีลมก็อยู่กับอุณาโลม หรือความรู้สึกในกาย นิ่มนวลกลางหัวมั่ง นิ่มนวลระหว่างกลางหน้าผากบ้าง หรือนิ่มนวลอิ่มเอิบซาบซ่านในระหว่างท่ามกลางอกมั่ง หรือแม้ว่า คล้ายกับว่ามันรู้สึกเย็นระหว่างกลางสะดือ หรือว่าระหว่าง ท้องน้อยเฮาก็ได้ ได้ทั้งหมดนั่นแหละ เหมือนกับหายใจทางรูขุมขนนี่ก็รู้ หายใจในสะดือก็รู้ หายใจลิ้นปี่ก็รู้ ระหว่างท่ามกลางอก เหมือนหัวใจหายใจก็รู้ มันก็รู้ซื่อๆ โดยมันบ่ได้ไปปรุงแต่งเด้ สภาพหรือสภาวะปรากฏการณ์เหล่านั้น มันเป็นเรื่องของกิเลสมันแหลมคมก็ว่าได้ ว่าเฮาสิเฮ็ดจั่งใดสิหาย อันนี้คือหยัง นี่ ความคิดสิพานพาเข้าไป เพื่อจะไปหาคำตอบ บ่ต้องไปหาคำตอบ คำตอบมันสิมีผิดและมีถูก มันสิมีจริงและบ่จริง เท่านั้น มีแต่รู้ นั่นแหละ คำว่ามีแต่รู้ก็รู้ซื่อๆ แหม รู้โดยไม่ต้องไปยืนยันตัดสินว่าผิดหรือถูก เข้าใจบ่ล่ะ รู้สึกโตเฉยๆ นี่เด้ ถ้าบ่คิดเข้ามา รู้สึกใจบ่มีเด้ รู้สึกใจนี่คือรู้สึกพอใจกับบ่พอใจ ผิด แล้วก็สิมีคำต่อไปว่าผิดหรือถูก เนี่ย นั่นแหละจั่งว่าบ่ยืนยัน บ่ตัดสิน จุดสูงสุดก็แค่นี้นะ มันบ่ได้มีหยังเด้ นั่นแหละ พวกเฮาบ่ต้องไปหาพระอรหันต์อยู่ทางนอกดอก พวกเฮาสร้างเหตุให้ดีเถอะ เหตุกับผลอยู่นำกัน ถ้าเวลาใดขณะใดครู่ใดที่เรารู้สึกตัวอยู่กับลมหายใจ กับพร้อมกับอุณาโลมก็ช่าง เหตุตอนนั้นก็เหตุคือรู้อยู่ในลม ผลก็คือบ่ได้มีทุกข์เกิดขึ้นเด้ บ่มีทุกข์บ่มีสุขเด้ นั่นก็เลย มันก็เป็นอุเบกขาของมันอยู่ ถึงแม้ว่ามันจะเป็นความรู้สึกที่เป็นอุเบกขา อย่างน้อยอย่างต่ำแต่ละคนอยู่ในนั้น ก็เข้าอยู่ในวังธรรม มัชฌิมาแบบโลก บ่ทันได้แม่นมัชฌิมาแบบเหนือโลก เหนือธรรม เหนือกรรม เหนือสิ่งทั้งปวง แต่เป็นมัชฌิมาแบบโลกก็ว่าได้ อุเบกขานั่นเป็นความรู้สึกที่อุเบกขา ก็เพื่อที่จะเห็นความคิดวิ่งไป แล้วดึงกลับมา วิ่งไปแล้วดึงกลับมา ดึงกลับมา ดึงกลับไป ดึงกลับไป ดึงกลับมา เหลือแต่ความรู้สึก แต่ความคิดมีอยู่ แต่ว่าไม่มีความรู้สึกในความคิด เพราะว่าความคิดคือความคิด จักว่าล่ะ มันก็แยกของมันเอาเอง เฮาบ่ได้แยก เฮาเป็นผู้อยู่กลางๆ แล้วสังเกตสิ่งทั้งหลายทั้งปวง มีความเกิด มีความดับ ความคิดบ่คิดเรื่องเดียว คนที่เฮาเห็นก็แม่นคนผู้เดียว แล้วก็คนที่เฮาเห็นก็ ตามสมมุติก็ว่ามีเฒ่ามีแก่ มีใส่เสื้อผ้าสีเขียวเหลืองแดงขาวก็แล้วแต่ นั่น ถ้าเฮาเข้าไปตัดสินใดอันหนึ่ง อารมณ์มันสิเกิด มันสิมีผิดมีถูกโลดดอก แล้วบ่ต้องไปอิหยังมากดอก อยู่แค่นี้แหละ อยู่กับลมหายใจ อยู่กับความรู้สึกตัว นิ่มนวลตรงหน้าผาก กลางหัว กลางสมอง ท่ามกลางระหว่างหน้าอก หรือความกระตุกกระติกไปตามร่างกายเฮาก็พอแล้ว ดึกๆ ดักๆ เดียดๆ หยังก็บ่ต้องไปถาม คือหยัง เฮ็ดแก้จั่งใด เฮ็ดจั่งใดสิเซา มันเป็นหยังจั่งไปหาจุดหมาย เพราะว่าจุดหมายสูงสุดคือไม่มีจุดหมาย มีแต่ความว่าง เข้าใจบ่ล่ะ และพวกเจ้าสำนึกสำเนียกไว้โลด ความตายมีอยู่กับเฮาตลอด พวกเจ้าสิไปดิ้นรนหาหยัง ดิ้นรนไปตายบ่ อันเรื่องตายนี่เป็นเรื่องปกติอยู่แล้ว เป็นเรื่องปกติของสัตว์เกิดก็ต้องตาย เป็นเรื่องสิ่งใดสิ่งหนึ่งเกิด สิ่งนั้นก็ต้องตาย แตกดับ เนี่ย ใจเฮานั่นที่มันไปควบคุม เฮาไปควบคุม ใช้วิหาร คิดหาวิธีที่สิเฮ็ดให้มันอยู่ เฮ็ดให้มันเที่ยงแท้ เฮ็ดให้มันบ่เป็นไปโดยธรรมชาติ พวกเฮาก็เลยต้องเจ็บปวดร้อน เที่ยวเวียนว่ายตายเกิดกับสิ่งที่เฮาพยายามที่สิคุมให้มันเป็นไปดังที่อารมณ์ที่เฮาอยากให้มันเป็น นั่นแหละ บ่ต้องเฮ็ดหยังมากดอก อยู่เฉพาะกับลมนั่นแหละ ลมหายใจ อุณาโลม คำว่าลมหายใจ บางคนอุณาโลมบ่เกิดก็ช่าง หัวตรงนิ่มนวลบ่ ในหัวบ่เกิดก็ช่าง อันอื่นมันก็มีเกิดอยู่ดอก บางครั้งก็ขนลุกวืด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  นั่นแหละปีติเกิด ปีติเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานเจริญฌานด้วยปฐมฌานก็ว่าไป บางทีมันก็โยกซ้ายโยกขวาโยกหน้าโยกหลัง สมาธินั่นมีนัยยะอยู่สอง ลืมตาทำเสียมั่ง ไม่ใช่หลับตาทำแบบหลงใหล ไม่ใช่เข้าไปยึดมั่นถือมั่นในฌาน 1 2 3 4 5 6 7 8 ลืมตาทำคือมีสติตลอด ลืมตานอกก็ว่า ลืมตาในก็ถูก เข้าใจบ่ล่ะ นี่สมาธิ เป็นได้ทุกขณะกิริยาอาการ ยืนเดินนอนนั่งทำการทำงาน เป็นได้ทุกแบบนะ จึงบอกว่า มืนตาเนี่ยจะพากันหลับตาหลงใหล หรือไปยึดมั่นในท่วงท่า สมาธิต้องนั่งหลับตาแบบนี้แบบนี้ หรือต้องไปอยู่คนเดียวในป่าก็บ่แม่น นั่นแหละ สมาธิคือมันตั้งมั่นอยู่ในกายนี่เอง ตั้งมั่นอยู่ในความรู้สึก ในลมหายใจมั่ง ตั้งมั่นอยู่ในจุดอุณาโลมกลางหน้าผากมั่ง หัวมั่ง ระหว่างกลางอกมั่ง นิ่มๆ นุ่มๆ อยู่แค่นี้แหละ ความคิดคิดไป ถ้ามันมีอารมณ์เกิดกับสิ่งที่ไปคิด นั่น บ่ตั้งมั่นแล้ว ดึงกลับมาใหม่ จนกว่าว่าสิมีแต่เฉพาะความรู้สึกตัวภายใน ถึงความคิดจะคิดไป ปล่อยมันคิด นั่นแหละ มันก็ดับภพดับชาติเท่านั้นแหละ มันสิซื่อว่าจั่งใดก็ซ่างดอก สิซื่อว่านิพพาน สิซื่อว่าธรรมธาตุ สิซื่อว่าดับเย็น จักชื่อว่าว่างอย่างยิ่ง แล้วแต่สิใส่ซื่อมันไป มันเปรียบซื่อของมันไว้ 20 ซื่อพุ้นเนาะ แต่อันนี้ว่าเป็นปกติ มัชฌิมาหรือปกติเป็นกลางๆ บ่ซ้ายบ่ขวา บ่หน้าบ่หลัง กลางๆ นั่นแหละ พอ